ކޯލިޝަނެއްގެ ގޮތުގަ މިއޮތީ ވެރިކަމަށް އައިސް. ޖުމްހޫރީ ޕާޓީން ވެސް ވަނީ އެމްޑީޕީގެ މެނިފެސްޓޯ ގަބޫލު ކުރައްވާ، އެމްޑީޕީގެ ކެންޑިޑޭޓަށް ތާއީދު ކުރައްވާފަ. ކޮބާތޯ ޖުމްހޫރީ ޕާޓީން ދެކެވަޑައިގަންނަވާ ގޮތުގަ؟ އަޅުގަނޑުމެން އެނގިއްޖެ މައި ދެ ޕާޓީގެ މެދުގަ އުފެދިފައިވާ ހިޔާލަކީ މި ބިލާ ގުޅޭގޮތުން ޕްރޮވިންސް އުފެއްދުމާ ޕްރޮވިންސް ނުއުފެއްދުން. ކޮބާތޯ ޖުމްހޫރީ ޕާޓީގެ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ހައިރާން ވެއްޖެ. މި މަން ދިވެހި ބަހުން ލިޔެފައި ޤާނޫނު އަސާސީއެއް އަޅުގަނޑުމެން ނަގާގެން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން މަޖިލީހުގަ މި ކުރަމުން ގެންދާ ކަންތައް އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން މިތިބަ ހަފުސް ވަނީ ނޫނީ ހަނާ ވަނީ. ޤާނޫނު އަސާސީގެ 230 ވަނަ މާއްދާގަ ބުނަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް، އަޑުއައްސަވާތި އިނގޭތޯ، ދާއިރާތައް ހިންގަން ވާނީ ލާމަރުކަޒީ އުސޫލުންނޭ. ޤާނޫނު އަސާސީގެ 230 ވަނަ މާއްދާގެ މި ށަވިޔަނި ބުނަނީ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށް ޓަކާ ޤާނޫނުގަ ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން އިދާރާތަކާއި، މަޤާމްތަކާއި، ރަށު ކައުންސިލްތަކާއި، އަތޮޅު ކައުންސިލްތަކާއި، ސިޓީ ކައުންސިލްތައް އުފެއްދުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެންވޭ. ކިހިނެއްތޯ ސިޓީ ކައުންސިލް އުފައްދާނީ ޕްރޮވިންސް ނެތި؟ އެއްވެސް ބޭފުޅަކު ވިދާޅުވެ އަޅުގަނޑު ކައިރީގަ މި އިންނެވި ޤާނޫނީ ވަކީލެއް، މި އިންނެވި ޤާނޫނީ ވަކީލެއް، ތި ދެ ބޭފުޅުންނަކީ މަޖިލިސް މެމްބަރު، މި ބޭފުޅަކީ މަޖިލިސް މެމްބަރެއް. ސިޓީ ކައުންސިލް އުފައްދާނެ ގޮތެއް ވިދާޅު ދެއްވަ އަހަރެން ޕްރޮވިންސް ނެތި. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ތިބޭފުޅުންނަށް، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލް ގާނޫނު އަސާސީގަ މީނީ. ދޭގަ ބަޔާން ކުރަތި އަޑު، ޖަދުވަލުގެ 2ގަ މީނީ. އިދާރީ ދާއިރާތަކުން ޖަދުވަލު 2 މާލެ ވިލިގިއްޔާ ހުޅުމާލެ ހިމެނޭ ގޮތަށް ސިޓީ ކައުންސިލްގެ ކޮބާތޯ؟ މާލެ ރައްޔިތުން އެކަންޏަށްތޯ ސިޓީ ކައުންސިލް އޮތީ؟ އަޅުގަނޑު ރާއްޖެތެރެ މީހުންނަށް ނެތީތޯ؟ އައްޑުއަތޮޅު ހުވަދު މީހުންނަށް ނެތީތޯ؟ ވިދާޅުވެބަލަ، ވިދާޅުވެބަލަ. އެ ވިދާޅުވެބަލަ. އަޅުގަނޑު ރާއްޖެތެރެ ތިބެންވީ. އެހެންތޯ ނިހާރު ތި ވިދާޅުވަން އުޅޭ އެއްޗަކީ؟ އަޅުގަނޑު ވާހަކައަކީ ސިޓީ ކައުންސިލް ކިހިނެއްތޯ ހަދާނީ ޕްރޮވިންސް ނެތި؟ އަޅުގަނޑުމެން އަތުގަ މި ބިލުގަ އަޅުގަނޑުމެން އޮތީ ނަމޫނާ. މޫސަ މަޑުކުރައްވާ، މޫސަ މަޑުކުރައްވާ. ނޫނޭ، ނޫނޭ، އެއް ފަހަރަކު ބޭފުޅެއް އެހެން ނޫނިއްޔާމު މި ބެލުންތެރިންނަކަށް ސާފެއް ނުވާނެ އެއްވެސް ބޭފުޅަކު ދައްކާ ވާހަކަ އިނގޭތޯ. ނޫނޭ، ނޫނޭ، މޫސަ ދެން މަޑުކުރައްވާ އިނގޭތޯ. ނިހާންވެސް މަޑުކުރައްވާ. މަހުލޫފް ވިދާޅުދެއްވަ ބައްލަވާ، މި ތިބޭފުޅުން ތި ވިދާޅުވަނީ ޕްރޮވިންސްތައް ހެދުމަކަށް ޑީއާރްޕީން ތާއީދެއް ނުކުރުމޭ، ގާނޫނު އަސާސީއާ ހިލާފު ކަމެއް. ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން އެބައޮތްތޯ ބަޔާންކޮށްފަ ޕްރޮވިންސްތައް ހެދުމަކީ މަނާކަމެއް ކަމަށް؟ ސީދާ ތިހިންނެއް ފެންނާކަށް ނެތް. އެކަމު މީގަ މިއޮތީ ކަނޑައެޅިގެން އިދާރީ ދާއިރާތައް ހިންގަންވާނެ ލާމަރުކަޒީ އުސޫލުންނޭ ބުނެފަ އިންއިރު މިއަށް އެބަ އިތުރުވެފަ ނެތީމަ އަޅުގަނޑުމެން އެގޮތަށް މި ނަގަނީ. އިނގޭތޯ؟ ދެން މީގަ އަޅުގަނޑު ހަމަ މި ވާހަކަ ދިޔުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހުސްނުއްސުއޫދު ސީދާ މި ބިލް ދިފާއު ކުރައްވަން ކުރަން ހުރި ހުރިހާ މަސައްކަތްޕުޅެއް ކުރައްވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ސަބަބަކީ ދައުލަތުން 250,000 ރުފިޔާ އަޅުގަނޑު ހަނދާންވަނީ ސުއޫދަށް ދެއްވައިގެން މި ބިލް މިއޮތީ ތައްޔާރު ކުރައްވާފަ. އެހެންވީމަ މި ބިލްގެ ދިފާއުގަ އެމަނިކުފާނަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަންޖެހޭ. ދެން މިހާރު މޫސަ އަޅުގަނޑުމެން އެންމެންނަށް މިހާރު ސިޓީ ކައުންސިލް ނެހެދޭނެ ކަމާ މިކަހަލަ ވާހަކަ ވިދާޅުވާތީ އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން. މޫސަޔަކީ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބުގަ ވާދަކޮށްގެން ހަމައެކަނި ސުމެއް، ސުން ވޯޓު ލިބިވަޑައިގެން ހުންނެވި ބޭފުޅެއް. ނޫނޭ، މަހުލޫފް، އެހެންވީމަ އެ ހިސާބުން މޫސަ މަޑުކުރައްވާ، މޫސަ މަޑުކުރައްވާ. ސުން ވޯޓު ލިބުނު އިނގޭތޯ. އަޅުގަނޑަކީ މޫސަ މަޑުކުރައްވާ އިނގޭތޯ. ކުރިމަތިލީ މި ޕާޓީން އަޅުގަނޑު އެދެން އިނގޭތޯ އެއްވެސް ބޭފުޅަކު ޒާތީ ނުވުމަށް އިނގޭތޯ. ހަމައެކަނި މައުޟޫޢާ ގުޅޭ ގޮތުން އިނގޭތޯ ވާހަކަފުޅު ދައްކަވާނީ. މި އެއީތޯ އަނެއް މަހުލޫފް ވިދާޅުވި ގޮތަށް ސުއޫދު ތައްޔާރު ކުރައްވައިގެން ހުށަހެޅުއްވި ބިލަކަށް ވާތީތޯ ދިފާއު ތި ކުރައްވަނީ؟ މި އަޅުގަނޑު މިހާރު މި ބިލު މި ދިފާއު ކުރަނީ ދައުލަތުގެ ބަންޑާރަ ނާއިބުގެ ހައިސިއްޔަތުން، މި ސަރުކާރުން ހުށަހެޅި ބިލެއް ގޮތުން ވަޒީރުންގެ މަޖިލީހުން މި ބިލުގަ ހުރި ޕްރިންސިޕަލްސްތައް ނުވަތަ އުސޫލުތައް ގަބޫލުކޮށްފަވާތީ ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ދިފާއު ކުރަނީ. އަޅުގަނޑުގެ ވާހަކައަކީ މި ބިލު އަޅުގަނޑުމެން މިގޮތަށް ބައްޓަން މިކުރީ ރާއްޖެތެރޭ ރައްޔިތުންނާ މާލޭ ރައްޔިތުންނާ ދޭތެރޭގަ މިއޮތް ބޮޑު އިޤްތިޞާދީ ފަރަގު ތަފާތު ކުރަން. މިއޮތް ތަފާތު އަޅުގަނޑުމެން ނައްތާލަން އެބަ ޖެހޭ. މީ މައިގަނޑު އެއް ބޭނުމަކީ. ޒަމާނުއްސުރެ ރާއްޖެ ހިނގަމުން މިއާ ގޮތަކަށް ދެން ކުރިއަށް އޮތް ތަނުގަ ހިނގޭކަށް ނެތްކަން މިދިޔަ ރިޔާސީ އިންތިޚާބުގަ ހުށަހެޅުއްވި ހުރިހާ މެނިފެސްޓޯތަކުން ވެސް އެބަ އެނގޭ. ރިޔާސީ އިންތިޚާބުތަކުގަ ކުރިމަތިލެއްވި ހުރިހާ ކެނޑިޑޭޓުން ވިދާޅުވަމުން ގެންދިޔައީ ރާއްޖެ ހިންގުމަށް ކުރިއަށް އޮތް ތަނުގަ އެހެން ވިސްނުމަކުން ވިސްނަން އެބަ ޖެހޭ. އެގޮތުން އެމްޑީޕީ މި ހުށަހަޅަނީ ހަތް ސަރަހައްދަކަށް ދިވެހިރާއްޖޭގެ އަތޮޅުތައް މި ހިންގާނެ އުސޫލެއް އެބަ ގާއިމް ކުރަން ޖެހޭ. ވަކި ހަތް ސަރަހައްދު ގާއިމް ކޮށްގެން އެތަނުގެ އެކަށީގެންވާ އާބާދީއެއް އޮވެގެން ނޫނިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ ރާއްޖެ ހިނގޭކަށް ނެތޭ. އަތޮޅުތަކުގެ މީހުން މަދުވަނީއޭ، އެ މީހުން މާލެ އައިސް ޖަމާވަނީއޭ، މާލޭގެ ހުރި އިޖްތިމާޢީ މައްސަލަތައް މި ބަންޑުންވެގެން މި ދަނީ އިތުރުވަމުންނޭ. އެހެންވީމަ އަޅުގަނޑު މި މައްސަލަތައް ހައްލު ކުރެވޭނީ، މާލޭގެ މި އިޖްތިމާޢީ މައްސަލަތައް ހައްލު ކުރެވި، މި ކުށްކުރުމާ މިކަންކަން މި އަޅުގަނޑުމެންނަށް ހަމައެކަން އަޅުވާ، މާލޭގެ ހަމަހިމޭން ވެއްޓެއް ގާއިމް ކުރެވޭނީ ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކެއް ގާއިމްކޮށްގެންނޭ. މިގޮތަށް ވާހަކަފުޅު ދައްކަވާ އެކި ކެންޑިޑޭޓުން އެކި ގޮތްތަކަށް ހުށަހެޅުއްވި. އެމްޑީޕީގެ ފަރާތުން ހަތް ސަރަހައްދު، އަޅުގަނޑު ހަނދާންވާތޯ ގައުމީ ޕާޓީގެ ފަރާތުން އޭރު ހަސަން ސައީދު ނިކުންނެވި ގައުމީ ޕާޓީއަކުން ހަސަން ސައީދުގެ ފަރާތުން ހުށަހެޅުއްވީ ފަސް ސަރަހައްދަކަށް ބަހާލައިގެން އުމަރު ނަސީރު ކޮންމެސް އެހެން އަދަދަކަށް މި ހަމައެގޮތަށް ޑީއާރްޕީގެ ފަރާތުން އަޅުގަނޑު ހަނދާންވާ ގޮތުން މެނިފެސްޓޯތަކުގެ ވާހަކަ ދައްކާ އަޅުގަނޑުމެންނަށް ނިހާނު ފާހަގަ އިނގޭތޯ މި ޑީއާރްޕީގެ މެނިފެސްޓޯގަ ވެސް ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއް ނުވަތަ ހަތަރު ސިޓީއެއް ތަރައްގީ ކުރަން ހުށަހަޅުއްވާފައި ތިބޭފުޅުންގެ މެނިފެސްޓޯގަ ވެސް. މީ ހަމަ ޕްރޮވިންސްތަކަށް އޭތިކޮށްގެން ވަކި ސަރަހައްދަކަށް މި ދެންނެވި ތަރައްގީ ކުރުމަށް ތިބޭފުޅުންގެ ވިސްނުން ހުރިކަމުގެ ހެއްކެއް ނޫންތޯ؟ ދެ ވާހަކައެއް މީގެ އެބައުޅޭ. އެއް ވާހަކަޔަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ ކަނޑައެޅިގެން ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގާނެ ގޮތެއްގެ ބާބެއް ބަޔާން ކުރުމާ، އަދި އެ ބާބާ ހަމަ އެ ބާބު ފާސްކުރި ފަހުން ނޫންތޯ ތިބޭފުޅުންގެ މެނިފެސްޓޯ ވެސް ހަމަ ނެރުއްވީ؟ ކުރެއްވުމަށްޓަކާ ހަދަންޖެހޭ ގާނޫނެއް ރައްޔިތުންގެ މަޖިލީހުގެ އެ ދެކަމުގެ މެދުތެރޭގަ އަޅުގަނޑުމެންގެ ތަސައްވަރެއް ގޮތުގަ ގެނެސްދިން މެނިފެސްޓޯގަ އޮންނާނެ ދިވެހިރާއްޖޭގެ ބޮޑެތި ސަރަހައްދުތައް އެއްފަސްކޮށްގެން ރައްޔިތުންތަކެއް އެއްތާކަށް ޖަމާކޮށްގެން ނޫން ގޮތަކަށް ކުޅަދާނަ ކަމެއް އަޅުގަނޑުމެންނަށް އެއްފަސް ކުރީ މައުމޫން އަބްދުލް ޤައްޔޫމް ވެރިކަމަށް އައިސް ފަށާގެން. ވާހަކަ ދައްކަން ފުރުސަތު ތިބޭފުޅުން ސިޔާސީ ހައިސިއްޔަތު ނޫން އަދި އޮތް މީހެއް ކަމަށް އަޅުގަނޑު ސިޔާސީ ހައިސިއްޔަތު މޫސަ މަޑުކުރައްވާ އިނގޭތޯ، މޫސަ މަޑުކުރައްވާ އިނގޭތޯ. ވެރިކަމުން ފޭބީމަތޯ ތިޔަބޭފުޅުން މިއަދު މޫސަ މަޑުކުރައްވާ އިނގޭތޯ. މޫސަ މަޑުކޮށްދެއްވާ އިނގޭތޯ. މި ވާހަކަ ދެއްކުމަށް ޖާގަ ނެތްކަމުގަ ވާ ނަމަ، މޫސަ ގޭގަ އިންނަވާނީ އެހެންނޫނީ މި ވާހަކަ ދެއްކިޔަ ދެމަ. މިހާރު އަޅުގަނޑުމެން މިހާރު އެބަ އުޅޭ އިނގޭތޯ މޫސަ މި އިންނެވީ ނަޝީދުގެ ދިފާއުގަ. ޖުމްހޫރީ ޕާޓީގެ ވާހަކަފުޅު ދައްކާނީ. މަޑުކުރައްވާ. ނޯ، ނޯ، ނޯ. ޖުމްހޫރީ ޕާޓީ ނަމަކަށް ކޮން މުނާފިޤު ވެގެން އަޅުވައިގެންތޯއޭ މިތަނަށް ވަޑައިގެން ތި އިންނެވީ މޫސަ؟ ކިހާ ވަރެއް މިއަދުގެ ސަރުކާރުން ކާލައިގެންތޯއޭ މޫސަ؟ އާދެ، އަނެއްކާވެސް ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމާ ބެހޭ ބިލް. އަޅުގަނޑުމެން ވާނީ ތިބޭފުޅުންނަށް އެސްއެމްއެސް ސުވާލެއް ހުށަހަޅާލާފަ. މިރޭގެ އެސްއެމްއެސް ސުވާލަކީ، ވެރިކަމުގެ ބާރުތައް ރާއްޖޭގެ ސަރަހައްދުތަކަށް ދިނުމަށް މަޖިލީހުން ފާސްވާނެތޯ؟ މި ސުވާލަށް ތިބޭފުޅުން އެއްބަސްވެލައްވާނަމަ ޔެސް، އެއްބަސްވެ ނުލައްވާނަމަ ނޯ ޖައްސަވާފަ QA ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ ޔެސް އޯ ނޯ ޖައްސަވާފަ 3030 ފޮނުއްވަމުން ގެންދަވަން. އާދެ، ބްރޭކަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ނިހާނަށް ދަންނަވާލި ސުވާލަކީ، ޑީއާރްޕީގެ މެނިފެސްޓޯގަ ވެސް ރާއްޖޭގެ މި ހަތަރު ސަރަހައްދެއް ތަރައްގީ ކުރުމަށް ތިބޭފުޅުން ވަނީ ހުށަހަޅުއްވާފަ. އެއީ ހަމަ މި ގާނޫނު އަސާސީއާ މި ބާބުއަށް ފާސްވި ފަހުން. އެއީ ވެސް އެހެން އޭގެން ދޭހަކޮށްދޭން ތިބޭފުޅުން ވެސް އެފަދަ ތަސައްވުރެއް ގެންގުޅުއްވި ކަމެއް ނޫންތޯ؟ މިއަދު ކީއްވެގެންތޯ މި ޕްރޮވިންސްތަކަށް ތި ދެކޮޅު ހައްދަވަނީ؟ ޕްރޮވިންސްތަކަށް އަޅުގަނޑު ދެކޮޅު ހަދާ ސަބަބު އަޅުގަނޑު ދަންނަވަން މިގެންދަނީ ވަރަށް ތަފްސީލުކޮށް. މި ގާނޫނު އަސާސީގަ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގަން އޮތް އިރުގަ އަތޮޅުތަކުގެ އަތޮޅު ތަމްސީލުވުންތަކާ މިއާ ފުށުއަރާ ކަމަށް ރާއްޖޭގެ ކުރީގެ ބަންޑާރަ ނައިބު ވެސް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވާފައި. ހުސްނުއްސުއޫދު ވިދާޅުވެދެއްވާ ބައްލަވާށޭ އެއީ ދޮގެއްތޯ؟ ދިޔާނާ ސައީދު އެ ލަފާ ނުދެއްވާތޯ ރައީސް ނަޝީދަށް؟ އަދި އެއާ ވިދިގެން ދައުލަތުގެ ވާހަކައަކީ އަނެއް އެންމެ ވަރުގަދަ އެއް ފަރާތްކަމުގަ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް ޢަބްދުﷲ ސައީދަށް ދިޔާނާ ސައީދު ލިޔުއްވާފަ ސިޓީ މިއޮންނަނީ 16 އޭޕްރީލް 2009 ގަ. އެކަމަނާ އިސްތިއުފާ ދޭން މަޖުބޫރު ކުރުމުގެ ކުރިން. އެއަށްވުރެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން 17 ނޮވެމްބަރު 2008 ހިސާބުގަ މީގެ ލަފާތަކުގެ ވާހަކަ މިއޮންނަނީ. މިހާރު ގާނޫނީ ލަފައެއްގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދިވެހިރާއްޖޭގެ މި ސިޔާސީ ޕާޓީތައް އުފެއްދުމާ ބެހޭ ގޮތުން، އޭރު ހުންނެވި ހަމަ އެ ގާނޫނު އަސާސީގެ ދަށުން އޭރު ހުންނެވި ބަންޑާރަ ނައިބު ޑޮކްޓަރ މުހައްމަދު މުނައްވަރާ ފަހުން ވަޑައިގެންނެވި ބަންޑާރަ ނައިބު ޑޮކްޓަރ ހަސަން ސައީދުއާ ދެއްވި އެހާ ލަފާފުޅު ވެސް ތަފާތު އިނގޭތޯ. އޭރު ގާނޫނު އަސާސީގެ ފެންނަން އޮތް މިއޮތީ ބާބެއް. މިގްދާދު ވިދާޅުވެ ބައްލަވާށޭ މި އޮތީ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާ ހިންގުން ނޫންތޯ؟ ޕްރޮވިންސްގެ އުސޫލުން ހިންގުމުގެ ވާހަކަ މިޔަކު ނެތް. މިގްދާދު. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އިނގޭތޯ 230 ވަނަ މާއްދާގެ ނޫނު ގާނޫނު އަސާސީގެ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ އުފައްދާ އިދާރާތަކާއި، މީ ކޮންފަދަ އެއްޗެއްގެ ވާހަކަ ބާ؟ މީ ޕްރޮވިންސްތަކުގެ އޮފީސްތައް ކަމަށް އަޅުގަނޑު މި މާނަ ކުރަނީ. އިނގޭތޯ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ އުފައްދާ އިދާރާތަކާއި، މަގާމުތަކާއި، ކައުންސިލްތަކުގެ ސިފަތަކާއި، ތިން ވައްތަރެއްގެ އެއްޗެއް އުފައްދަންޖެހޭ. ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށްޓަކާ ހަމައެކަނި ބޭނުންވަނީ ލޯކަލް ކައުންސިލްތަކެއް ނޫން. ލޯކަލް ކައުންސިލްތަކެއް އެކަނި އިންތިޚާބު ކޮށްގެން ރަށުގަ ރާއްޖެތެރޭގަ މުޅި ސަރުކާރު ފެތުރޭނެ އެޑްމިނިސްޓްރޭޓިވް ސްޓްރަކްޗަރެއް ގާއިމެއް ނުކުރެވޭނެ. އެކަން ކުރުމަށްޓަކާ ބޭނުންވޭ ތަފާތު ކޮމްޕޯނެންޓްތަކެއް. އެ ކޮމްޕޯނެންޓްތައް މި ލިސްޓު ކުރަނީ 230 ވަނަ މާއްދާގެ ނޫނުގަ. ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ އުފައްދާ އިދާރާތަކާއި، މަގާމުތަކާއި، ކައުންސިލްތަކުގެ ސިފަތަކާއި، އެފަރާތްތަކުގެ އިޚްތިޞާޞް ގާނޫނުގަ ކަނޑައަޅާފަ އޮންނަން ވާނެ. އެހެން މި އަޅުގަނޑު މި ވަނީ ކައުންސިލްތަކާއި، ކައުންސިލްތަކުގެ އިތުރުން ޕްރޮވިންސްތަކާއި، ޕްރޮވިންސްތައް ހިންގާނެ މަގާމުތައް ހިންގުމަށްޓަކާ ބޭނުންވާނެ މަގާމުތައް މި ގާނޫނުގަ ކަނޑައަޅަން އެބަ ޖެހޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ ދިޔާނާ ސައީދުގެ ވާހަކަ ދެންނެވީމަ، ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެބަ އަރާ އެއަށް މި އެއްޗެއް ކޮންމެސް އެއްޗެއް ދަންނަވާލަން ވާނެ. އޭގެ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ބޭނުން ވަނީ މި ދިޔާނާ ހަމަ ސައީދުގެ މި ރައުޔަށް، ގާނޫނީ ރައުޔަށް އަޅުގަނޑު އިޙްތިރާމް ކުރަމޭ. އިނގޭތޯ؟ އަޅުގަނޑު އިޙްތިރާމް ކުރަން މި ކުރި އެއްކަމަކު، މި ދައުލަތުގެ ނުވަތަ ސަރުކާރުގެ އެ ސިޔާސަތާ މި ފުށު އަރާކަމަށް ވެއްޖިއްޔާ، ނުވަތަ ސަރުކާރު ހިންގާ ފަރާތްތަކުން އެ ގާނޫނީ ރައުޔަކީ މި ރަނގަޅު ރައުޔެއް ނޫން ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ނުވަތަ ސަރުކާރުގެ އެވަގުތު ހިންގަން ތިބި ފަރާތުގެ ސިޔާސަތާ ފުށުއަރާ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ އެ މަގާމުގެ މި ބަންޑާރަ ނާއިބުކަމުގެ މަގާމުގަ ހުންނެވުމުގެ ދަތިތަކެއް ވާނެ. ސަރުކާރު ހިންގާ ފަރާތްތަކާ އިސް ފަރާތްތަކާ ބަންޑާރަ ނާއިބާ ގާނޫނު މާނަކުރުމުގެ ތަފާތުތަކެއް އުފެދިއްޖިއްޔާ، ޚިލާފްތަކެއް އުފެދިއްޖިއްޔާ، އެ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އުފެދޭނެ. އެހެންވީމަ އެކަން ދަމަހައްޓަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވެސް. އެ ގާނޫނު މާނަކުރުމުގަ މި ޚިޔާލު ތަފާތުވަނީ. އޭގެ ތެރެއިން ރަނގަޅު ގޮތަކީ ކޮބާކަމެއް ނުވަތަ މި ނުބައި ގޮތަކީ ކޮބާކަމެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ސުޕްރީމް ކޯޓު ނުވަތަ ކޯޓަކުން ކަނޑައެޅިއްޔާ ނޫނިޔާ ވަކި ގޮތަކަށް ނުއެއް ނިންމޭނެ. ސުއޫދު ވިދާޅުވި ގޮތަށް އިނގޭތޯ މި އަށްވަނަ ބާބު މަޑުކޮށްލައްވާ. މި ދަންނަވާ ޕޮއިންޓަކީ އެއީ 16 އޭޕްރީލް 2009 ލިޔުއްވާފަ ސިޓީ އަނބުރާ ގެންނަވަން ދަންނަވައިފިންތޯއޭ؟ އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މި ގާނޫނު އަސާސީގެ އަށްވަނަ ބާބު މާނަ ކުރުމުގަ ހަމަ އެކި މީސްމީހުންގެ ތަފާތު ޚިޔާލުތައް ހުއްޓޭ، ތަފާތު ރައުޔުތައް ހުއްޓޭ. އެހެން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތަކީ ގާނޫނު، އެއްގޮތަކީ ގާނޫނަކުން މި މާއްދާ މާނަކުރުން. އަނެއްގޮތަކީ ސުޕްރީމް ކޯޓުން މާނަކުރުން. އެހެން އަޅުގަނޑު މިހާރު މި އެދެނީ މި ގާނޫނުގެ ޒަރީއާ، ހުށަހެޅިފަ މި ގާނޫނު ޒަރީއާއިން މިއަށް ހިނގާށޭ މާނައެއް ދެމާ. ދެން ސަރުކާރުން ވާހަކަ ވަކާލާތު ކުރައްވަމުން މި ގެންދަވަނީ މި ޕްރޮވިންސްތަކަށް ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގުން ބަދަލު ކުރުމަށްޓަކާ އެ އެންމެ ބޮޑަށް ބޭނުންވަނީ މާލޭގަ ޖަމާވެފައި މިވާ ބާރުތައް ރައްޔިތުންނާ ގާތަށް ގެންގޮސް ދިނުމޭ.